목소리가 들리는 탈출맵. 자, 오늘 택배도 적용했습니다. 우후! 개멋지죠? 자, 블럭을 보지 마세요. 네, 레드스톤 스토리 스토리 하지 마세요. 밝기는 이렇게 제가 설치했고요. 레드스톤 터치 함부로 떼지 마세요. 멀티를 할 수 있습니다. 했습니다. 죽지 마세요. 네, 했어요. 죽으면 죽습니다. 야, 근데 이거 너의 목소리가 들려. 진짜? 뻥이야. 목소리가 들려. 목소리가. 내가 할게. 너의 목소리가. 아씨, 미친놈 새끼. 언제부턴가 우리 집에서 이상한 소리가 들리기 시작했다. 이 소리의 정체를 찾고 싶다. 뭐야 이건? 왜? 야! 어떡해. 난 나가. 진짜. 엥? 뭐 누르는 게 있나봐. 아닌데? 뭐지? 진짜. 주방에 왜 이러지? 꼭 누가 왔듯이 화로가. 잠깐만요. 왜 이거 깜빡거리죠? 아, 이거 위에 설치했나봐요. 전등 깜빡깜빡거리고. 봐봐, 여기. 여기 화로가 켜져 있어. 안에 뭐가 있나봐. 나와봐! 아무것도 없어요. 개새끼다. 눈 같아, 화로. 개무섭다. 택배 적용하니까 개무섭. 아, 제발 깜빡거리지 마. 제발 켜줘. 안 돼. 눈 아파요. 너의 이게 피야. 양털 피가 엄청. 근데 이거 어떻게 나 모르구나. 그냥 거실로 가보자. 아니, 와, 텔레비전이 켜져 있지? 왜 나밖에 없고 나 안 켰는데? 이게 텔레비전이야? 우와, 얘 화질 뭐 쩔어. 오, 여기 택배 클라스 오지구요. 길이구요. 오, 꽃 좀 봐. 오. 우리 둘 다 같은 택배 적용했거든. 쩔어요. 야, 혹시 이거 뭐 씨발 들어가신다. 들어가진다고? 오, 처음에 나와 새끼야. 예. 이런 통로가 왜 있는 거지? 문은 다시 올라갈 수가 없어. 개새끼. 소리가 나. 조용히. 또 이 소리군. 우리 와이파이 지금은 일단 나가봐야겠어. 현지 언니 엄마가 입구가 있으면 출구는 야, 여기 미로야, 여기. 야 와이파이도 안 떠. 야, 우리 둘 안 떠. 야, 우리들 택배 적용했다? 야, 이거 메로잖아 완전히. 어디가? 나 두개 호재도 좀. 야, 열쇠다. 뭐라고? 그러면 내가 해, 새끼. 짜랑. 근데 어떻게 나가? 이렇게 봐. 여기 있을 진짜 거. 와이파이 안 떠? 여기다. 우와, 여기 진짜. 탔어. 뭐 조짜 잘. 그건데 그거 가마판이야. 이거 아니네. 미안해. 오, 개무서워. 우리 이상한 소리가 들리는 뒤로 그 길이 이 길이 생긴 건가? 뭐야? 뭐야? 나 뭔가 꼈어. 야, 나 꼈다. 개새끼. 연기야. 나 거미줄 뭐 쩔어. 내가 갈게. 일단 출구를 찾는데 밖으로 나가야겠어. 아니 우리 어차피 와이파이가 돼가지고 안 돼가지고. 난 그냥 구경할래. 둘이밖에 못해. 오, 신난다. 언니 거꾸로 가. 어디 저거. 이 레버를 누르면 나갈 수 있겠지. 레버 3개를 다 올려주세요. 하나, 둘. 올렸어. 아야. 이 정도는. 벽지다. 야. 에디키. 연결됐는데 뭔 소리야? 에이 그거 뒤졌다. 니는. 징그러 거미줄. 야, 진짜 이상하다. 이거 택배 가니까 근데 존나 무섭긴 하다. 야, 이거 봐. 소리. 출구가 있을까? 현재 보세요. 좀 기다려보세요. 출구다. 소리는 밖에서 나오니 밖으로 나가. 잠시만, CCTV에서. 왜 다이라고? CCTV에서 다이라고 적혀있는. 어디? 저기. 뭐야? 아까 레버 눌려서 그런가? 그런가 봐. 소름. 와, 개새끼. 밖으로 나가보라고? 야, 여기 열렸어. 무섭겠는데? 오른쪽으로 가자. 저쪽에 소리 났으니. 오른쪽 여기지? 여기. 언니 연결됐어. 일단 내가 할게. 도로다. 뭐지? 설마. 대가리가. 사람 대가리다. 야, 뭐지? 지절로. 아니, 그게 아니고 존나 무섭다. 여기. 스토리 진행을 위해 모래로 죽여주세요? 시체가 내는 소리를 들은 건가? 야, 이거 부셔봐봐. 이상하게 부셔져. 무섭게. 모래로 죽어달라니까 지식사라는 게 아니야. 나도 좀 해줄래? 네가 위에서 뿌리면 되잖아. 니 두 개 있어? 아니, 나 한 개 있어. 내가 한 개 줄게. 자.
근데 간다. 너 먹었어, 네가 네 새끼야. 아이, 자, 너 일단 죽어. 나 뭐 죽는다. 아, 같이 하자. 살려줘! 뜨르, 뜨르, 뜨르. 내가 오늘 죽을 것 같아. 내가 오늘 죽을 것 같다. 언니 이거 1등 왜 깨졌어? 네. 헐. 나 택! 우리 리스폰 했고요. 오, 순간이동이구만. 이게 천당 같은디? 그러게, 나와봐. 야, 누가 있어? 너 해. 내가 할게. 저거 왜 여기 있죠? 내가 누군지 알려줄 수 있는 이유는 넌 차에 치였죠. 난 그 모습을 봤는데? 그건 너가 죽었지만 너는 계속 살고 싶다고 했어. 그래서 일주가 그래. 살려줬지? 내가 읽어야 되는데. 그래. 여긴 어디야? 여기는 천국이야. 이제 너는 여기서 살면 되는 거야. 죽었지만 말이야. 해피엔딩. 해피엔딩이야? 해피엔딩. 우, 나가보자. 오. 오, 택팩 적용했고요. 햇빛이 죽여줍니다. 이게 뭐지? 오, 쩐다 본데 햇빛. 야, 택팩이 여기 좋아. 음. 야, 우리 거기 어디냐? 우리 여기 오른쪽으로 가서 어떻게 됐을까? 봤으면 막혔겠지. 아 궁금하다. 가보자. 오, 여기 반짝반짝. 여기가 그건가 봐. 주방. 중간에 중간에 부숴보자, 중간에. 다시 가보자. 여기 어디야? 모르겠어. 여기, 이따 여기 가보자. 여기 어디야? 모르겠어. 여기. 치가. 다시 가보자. 이거 가보자. 아, 간지랑. 아, 그랬네? 내 말이 맞지? 야, 진짜 근데 이거 깜짝 놀랐어. 다이. 아, 꽃이 정말 좋다. 누가 하면서 포즈를! 내 꽃이 감사하고 있니까 뭐야? 위에 설치를 하고 오, 야, 이거 밥 같다, 밥. 맛있는 밥. 밥. 야, 이거 봐. TV 개쩔어. 야. 빨리 다시 꺼봐. 봐야겠다. 야, 뭐가 있는지 한번 보자. 뭐가 있는지. 샵팩 테스트백에 제공한 기념으로. 소개해보도록 하겠습니다. 네. 내 걸렸어요. 인기가 제일 많은 거죠? 예? 아, 이게 제 인기가 많아. 이거 마크야. 잠깐만, 저 레인 것 같아요. 엄청난 레인. 오, 이거 보세요. 네? 아직 저 안 들어가졌는데. 아, 마크가 정리되었어요. 잠시만요. 자, 멀리 연결할 수가 없기 때문에. 뭐해? 그래서 아까 전에 플레이했으니까 정말 재밌게. 네 번째요. 마크하자. 시작. 뿅. 네. 이게 있고요. 오, 이쁘다. 있고요. 이게 있고요. 오, 이거 되게 멋진데? 그다음 이게 있고요. 이건 귀엽다. 오, 코끼리. 코끼리 우리 빨리. 레몬 아님? 내가 먹었어. 하나 더. 오, 우와, 이쁘다. 그다음에 이게 짜증났어. 이거 있고. 오, 하나 이뻤는데. 오, 이쁜 거 대박 많다. 오, 이만한데. 그다음 마지막. 코끼리. 아니 또 있는데. 아까 네가 안 봤어. 내 진짜 이쁜 거 골랐단 말이야. 아 드래곤처럼 생긴 거? 오, 우와, 병풍인가봐 이거. 개쩐다. 계속 해봐봐. 오, 달빛. 엥? 없어졌어. 아, 이걸. 엥? 언니야 한 거야 근데. 오. 우와. 우와, 야, 이거 이쁘다. 근데 이거 약간 공포스러운 분위기에 있는 거 같지 않냐? 장미꽃이. 아, 개새끼가. 오케이. 근데 이거, 나 이거 제일 이쁜 거 같아. 그래. 이건 그 아까 그거. 아니 아까 진짜 이쁜 거 나왔다니까. 아 그거. 아까 그거 궁금한. 오, 아니야 이거 아니야. 직접 봤는데 이거 아니야. 아니 엄청 컸어. 어. 마크 그거 전용돼 있는 그래. 아 그거. 계속 꼈어. 꼈다고. 아이씨. 내가 먹었어. 야 제일 이쁜 거 한번 골라보자. 1등. 코끼리. 1등. 코끼리. 기가. 현재 언니 닮은 코끼리.
코끼리. 야, 너 달달이를 왜 계속 그걸로 부르냐? 물고기. 오 잘했다. 아니야 근데 그거 다른 왜 이렇게 코이 택배가. 커? 저거 태블릿. 저 자식 태블릿 썼어. 아, 진짜 코끼리 그만 나가세요. 아니 곡괭이 어떻게 다운받았어 나랑 아니가. 야, 이거. 엄청 많은가 보네 종류가. 그런가 봐. 미치. 근데 왜 그거 안 나와? 짱나게. 그 많은 거 중에 그게 왜 안 나옵니까? 랜덤. 네가 안 봤어. 나 은근 살짝 봤어. 못 보신 분들은 그 장면을 멈춰서. 아니 나 네 폰으로 봤어 거지. 아씨. 나 게임 떠났고. 야, 너가 좀